ตือน ทางช่องจัดทำคลิปขึ้นเพื่อเป็นแนวทางในการซื้อสลากกินแบ่งรัฐบาล ไม่สนับสนุนการพนันหรือสิ่งผิดกฎหมาย โปรดใช้วิจารณญาณในการรับชม ค่ะ สวัสดีค่ะท่านผู้ชมค่ะ คุณยายกลับมาแล้วเด้อ ค่ะท่านผู้ชม เขาค่ะ เพิ่นก็สูตรยาวสูตรตรงทั้งสองเลขหนูก็เลยเอาให้ ค่ะท่านผู้ชมค่ะ ท่านผู้ชม เขาเด้อบาดนี้ให้รวยๆปังๆ ค่ะ ก็เข้าไปดูย้อนหลังได้นะคะท่านผู้ชมค่ะ สูตรยาวก็เข้าทั้งบนทั้งล่างเลยนะคะ แล้วก็สูตรตรงก็เข้าทั้งบนทั้งล่างเหมือนกันนะคะท่านผู้ชมค่ะ แต่ว่าเราก็มั่นใจเนาะ คุณยายก็มั่นใจว่ามันจะมาเบิ้ลนะคะท่านผู้ชมค่ะ ก็เลยเจาะเบิ้ลให้ ว้าย งวดนี้ก็มั่นใจอีกคือเก่านะคะท่านผู้ชมค่ะ ว่าเบิ้ลจะมาเนาะ ท่านผู้ชมก็ติดตามคุณยายนะคะ ว่าคุณยายจะให้เบิ้ลอะไรนะคะ คุณยายขอบคุณมากๆนะคะ ไปติดตามสูตรคุณยายค่ะ รวยๆปังๆกัน ปู่พญานาคเอ้ย ซอยลูกซอยหลาน อ่ะ ต่อเลยนะคะ สูตรยาว สูตรยาว ต้องพับเข้าเด้อยาย จำบ่ได้นะ โอ้ โอ้ เออ ต้อง เดี๋ยวนะ สิพับ สิพับ อ่ะ เฮ็ดสูตรขึ้นไปนำ เออ นั่นแหละ ก็จั่ง แม่ก็จั่ง ยายก็จั่งขยับ ขยับขึ้นไปนำเนาะ อ่ะ คุณยายก็ไม่ค่อยถนัดเท่าไหร่ หวยลาวพัฒนา ยายบ่ถนัดกับโต๊ะ อ่ะ หวยลาว เดี๋ยวแอดเลก็มาย้ำให้อีกทีหนึ่ง หวยลาวพัฒนา เมื่อวันจันทร์ยาย เออ ยายบ่ถนัดนั่งโต๊ะ ตรง เลขคือออกนำเลขรถมันคักแต่มันคือบ่ซื้อ โอ้ย ก็จั่งว่าพากันเอาไปอัน ไอ้นั่นเด้ ไหว้ปู่นั่น ไปนอนเฝ้าเพิ่นเบิดคืนเนาะ เฝ้าปู่อยู่นครพนมนั่น เจ้าของคือปึกคักหลาย เอ้ย มาออกอีกงวดเด้อ โอ้ย สิว่าจั่งใดล่ะยายเอ้ย ฝันว่าขับรถ บ่ไปขับรถมอเตอร์ไซค์เขาเจ้า อันเนี้ยเด้อ ออกอันเดียวแม่ โอ้ย ยายเขียนผิด 99 อาจจะเป็นอันหวยอันนี้ได้ ยายเขียนผิด 34 เด้อท่านผู้ชมนี่ นี่เลข 3 นี่เลข 4 เออ เลื่อนขึ้นไปแล้วก็ย้ำตัวเลขให้เพิ่น นี่เลขคือว่างาม บ่งามก็ขีดฆ่าออกเลยแม่ ยาย ขีดฆ่าแล้วก็เขียนลงมาข้างล่าง บรรทัดต่อไปบ่เป็นหยัง ใช่ มันบ่งามท่านผู้ชม เออ บ่เป็นหยัง เขียนลงนี่ก็ได้ เอาไว้เด้อ ยายเอาจั่งซี้ คลิปใหม่ เพิ่นเบิ่งคือเก่า เขียนเลย เขียนเลย มันบ่งาม ท่านผู้ชมเฮ็ดเอาใหม่แล้วนี่ เออ บ่เป็นหยังดอก ขอให้อันตัวเลขเข้าเนาะ ท่านผู้ชม ของแอดเร่ง เข้าเด้อ บัดนี้ ตัวหนังสือขี้ร้าย ถ้าเก่าก็เข้าอยู่เด้ล่ะ ก็เข้าอยู่เด้ล่ะ ยายบ่ได้จัดให้ เออ เออ ตัวเลขเข้าเด้ล่ะในสูตร เออ คักอยู่ ยายก็มีจับเข้าจับหลุดแน่ล่ะ เออ เออ อันนี้หลายก็สิว่าอันนั้นเนาะ ก็สิคักอยู่ จริงแล้วล่ะจ้ะยายจ๋า เข้างวดนี้ล่ะท่านผู้ชม บาทแต่ละงวดก็เข้า เลขได้คือกันเด้บัดนี้ จั่งใดล่ะ สิบ่ออกกลับบ่ 23 23 ก็มาเด้บัดนี้ เอ้ย เออ บังท่านผู้ชมเดี๋ยวก่อน บ่บังดอก ขยับไปเถ อะ ขยับขึ้นไปแล้ว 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 ท่านผู้ชม เก้าอี้นะคะ ท่านผู้ชมค่ะ พอดี ยายก็บ่ถนัดกับเก้าอี้ เออ ค่อยๆ เขียนคุณยาย โอ้ย ช้าๆ ค่ะคุณยาย ช้า ๆ 6790 มีบนมีล่างนำเด้เลย ค่ะคุณยาย โอ้ย สิบ่ออกกลับ 23 บ่ เอา 23 ให้ท่านผู้ชมกันเด้อ ท่านผู้ชมเอ้ย มันได้คือกัน ห่ามันเป็นกลับ 32 23 เดิมเนาะ อืม เป็นไปได้ทุกรูปแบบนะคะ ถ้าบ่เบิ้ลก็ออกตัวเดิมนะ อืม อะไรก็เกิดขึ้นได้ กับลูกบอลกลมๆ นะคะ ท่านผู้ชม ค่ะ เออ 0769 ก็ตามคุณยายคือเก่านะคะ นี่ยายจับขึ้นพอดี จับขึ้นจังซี่เด้อบัดนี้ ยายจับขึ้นไป นี่ 07 69 85 85 85 69 ก็ให้แล้ว 69 69 23 ก็ให้แล้ว นี่เอา 34 ให้ เอา 34 ตัวนี้ให้ก่อน หารออกไปก่อน นี่ จับตัวนี้ให้ ค่ะ นี่ เห็นบ่ อย่าลืมเลขเด่นให้เพิ่นนำเด้อ นี่ มันมีแต่บนทั้งล่าง หารออกกลับนี่เด้อ 23 ให้ ค่ะ นี่เห็นบ่ 23 ก็มา ย้ำตัวเลขในชุดนำนี่เด้อ แต่ว่าก็ย้ำอยู่เด้อมั้งหั่นเนาะ เอาตรงนี้ นี่ไหม เออ 34 67 ไล่ให้เพิ่นฟังหรอบ่ บ่จักว่า 34 67 90 ท่านผู้ชม ฟังเสียง ข้างล่างก็ 67 90 23 จับมานี่ก็ 85 ยายก็จับให้แล้ว จับมานี่ก็ 18 85 ขึ้นมานี่ แต่ว่า 18 ตัวได้จับ 90 ค่ะ คุณยาย จับ 23 มั่นใจห้าชุดของคุณยายเหรอคะ เอาห้าชุดเท่านั้นล่ะเนาะท่านผู้ชม ถ้าท่านผู้ชมอยากซื้อนี่ 67 ก็มีเด้ เขาก็เลยเอาให้นี่ มั่นใจค่ะ เออ เดียวไปเลยค่ะคุณยายค่ะ ห้ามหลายใจนะคะ เออ เด่น เด่นตัวเดียว 6 เด่น 6 ตัวเดียวเลยท่านผู้ชม เด่นอะไรยาย เด่น 6 โอ้ย 6 มาอีกบ่เดี๋ยวนี้ ไว้ก็นี่เด้ สร้างว่า นี่เด้ นี่ บ่คือกัน เอา 6 มาให้ ชอบคุณยายก็ตามนะคะท่านผู้ชม เด่น 6 ตัวเดียวเลย ใช่ นี่ ในสูตรมา นี่เด้ 6 บ่ ก็นี่เด้ 67 อยู่ แต่ว่าเขาบ่จับให้ท่านผู้ชม 67 นี่มีแต่บนทั้งล่าง 90 นี่ก็ โอ้ ยายให้ 90 69 เออ 69 เนาะ เด่น 6 นะคะท่านผู้ชม นี่ ค่ะ นี่ก็จับมานี่ก็ 69 มานี่ ลงมานี่ก็ 69 จับขึ้นไปนี่ 07 นี่ก็ 07 จ้ะ เอาตัวนี้ 23 ให้ วิเคราะห์ไตร่ตรองดูอีกทีนะคะท่านผู้ชมค่ะ สูตรก็มีเข้ามีหลุดนะคะ ก็ได้คือกัน เจาะเข้าบ้าง เจาะไม่เข้าบ้าง กลับมาเป็น 23 ก็อย่าว่าเด้อค่ะท่านผู้ชมค่ะ จ้ะ เออ ไปวิเคราะห์ไตร่ตรองพิจารณา ยายให้ 6 ตัวเดียวเลยท่านผู้ชม เนาะคุณยายเนาะ ให้ 6 ตัวเดียว อ่ะ เออ ค่ะ ซอยลูกซอยหลานเด้อบัดนี้ อ่ะ เข้าเลยว่าที่นี่ อันนี้ก็เป็นสูตรตรงนะคะ คุณยายมา สูตรตรงเด้อท่าน ให้แอดย้ำตัวเลขให้อีกทีหนึ่งนะคะ เพราะว่าคุณยายจะพูดเสียงเบานะ อ้าว บ่คือแอดเร่เด้ แอดเร่สิเสียงดังโคกคากนะคะ มั่นใจเนาะท่านผู้ชมค่ะ มั่นใจ มั่นใจ อ่ะ ท่านผู้ชมค่ะ วันจันทร์นะ งวดวันจันทร์วันที่ 10 นะคะ แต่ว่าคือแบบนี้เราก็ไม่รู้เหมือนกันว่าวันจันทร์จะหยุดไหมนะคะ สลากกินแบ่งรัฐบาลลาวจะหยุดไหม เราไม่รู้นะคะ แต่ ตัวเดียวเลย เราก็มาให้แนวทางสูตรก่อนนะคะท่านผู้ชมค่ะ เพราะว่าสูตรนี้คือหลังหวยออกเราก็ทำได้เลยเนาะ ในชุดนะคะ ชุดสูตรของคุณยายนะคะ ก็จะมี 34 67 90 และก็ 58 85 นะคะ หรือว่าจับมา 52 แบบนี้ก็ได้นะคะท่านผู้ชมคะ แล้วก็ล่างนะคะ ก็จะมี 67 90 ว้าย เอ้า เลขมันสิชนกันตัวนี้ จ้า นี่เด้ 67 90 ห้วย นี่เด้ นี่เนี่ย 23 กลับมานะคะ ระวังนะคะท่านผู้ชมคะ บ่เบิ้ลก็เอาตัวเก่ามาออกไปจั่งซั้นเด้ ถ้าสูตรตรงมาแบบนี้เนาะยายเนาะ เออ อ่ะ สังเกตนะคะ 18 81 แล้วก็ 85 85 ก็ชนนะ มาดูคุณยายเจาะให้อะไรบ้าง เจาะให้ 23 07 85 69 34 เอ้ย 85 หลายบาทเด้อ ข่อยงวดเมื่อกี้ 23 ล่าง ค่ะท่านผู้ชมค่ะ กะ นี่มาอยู่ล่างบัดนี้เห็นบ่ สู้ สู้เนาะ สู้เด้อ นี่ สู้เด้อ มันก็ 23 คนเฮา บ่สู้ก็สิ ลงมานี่ก็ 23 บ่ได้เด้ ท่านผู้ชมค่ะ ต้องสู้นะคะ ต้องเข้มแข็ง ต้องสู้เนาะ นี่ก็ 23 ต้องเดินต่อไปนะคะท่านผู้ชมค่ะ โอ้ย หลายบ่เนี่ยแล้ว 23 ติ จับลงมานี่ก็ 23 มันเคย ค่ะ โอ้ย เกือบตัวนี้เนาะ อ่ะ เจ็ดไว้ 23 ท่านผู้ชมค่ะ คุณยายว่าบางครั้งกลับมานะคะ อะไรก็เกิดขึ้นได้นะคะท่านผู้ชมค่ะเนาะ สูตรตรงนะคะ ก็ขอขอบพระคุณมากๆ นะคะ ใครที่มาติดตามก็กดไลค์กดแชร์ให้หน่อยนะคะ ยังหางหมา